한겨울 밤이 깊어지면 모든 감각도 얼어붙는 듯하다. 뽀얀 입김이 유리창에 퍼지고 그 위에 오랫동안 감춰온 갈망의 흔적이 남는다. 작은 목조집 안, 온돌 불빛이 천장의 그림자를 만들어낸다. 마치 서로에게 닿고 싶지만 닿지 못하는 두 몸의 실루엣처럼 불빛은 서로를 감싸 안았다. 대나무 숲을 헤치는 찬바람, 문틈으로 스며드는 서늘함은 오히려 누군가의 온기를 더욱 절실하게 만든다. 희미한 불빛 아래 얇은 이불 두 겹 사이로 조용히 스며드는 숨결과 미세한 움직임. 누구에게도 들키고 싶지 않은 본능은 밤이 깊을수록 더욱 선명해진다. 그날 아침, 청도의 하늘은 잿빛 구름으로 가득했다. 안개가 대나무 숲을 가르고 현실과 환상을 나누는 두꺼운 장막이 내려앉았다. 서연은 창가에 서서 얼음 장같이 차가운 손바닥을 유리창에 얹었다. 남편 박재현이 문 밖으로 사라질 때까지 멀어지는 뒷모습을 눈으로 좇았다. 이제 집안엔 그녀와 시아버지 박일성만 남았다. 그 남자의 침묵에는 말로 다 하지 못할 욕망과 슬픔이 숨어 있었다. 남편이 떠난 첫 저녁, 서연은 시아버지가 좋아하는 김치찌개를 만들었다. 얼큰한 붉은 국물, 방금 키스한 입술처럼 선명한 색, 서연이 국을 뜨자 매캐한 김과 장작 타는 냄새, 오래된 나무 향이 뒤섞였다. 박일성은 온돌 옆에 앉아 불빛을 바라보고 있었다. 서연은 그 맞은편에 앉아 조용히 숟가락을 들었다. 고요함은 마치 숨을 삼키는 것처럼 답답했다. 아버지, 식사하세요. 그녀의 목소리는 불길처럼 낮고 부드러웠다. 박일성은 서연의 어깨와 흩어진 머리카락, 그리고 비밀을 감추려는 입술을 번갈아 바라봤다. 여긴 늘 추웠지만 올해는 유난히 춥구나. 그의 말엔 어딘가 아득한 의미가 담겨 있었다. 서연은 얇은 미소를 지었지만 가슴 한켠엔 오래된 상처가 따끔거렸다. 식사가 끝나자 박일성이 가슴을 쓸어내리며 가볍게 기침했다. 아버지, 어깨에 약 좀 발라드릴까요? 서연은 조심스럽게 물었다. 그녀는 연고를 들고 가까이 다가가 그의 소매를 걷었다. 주름진 피부, 거칠지만 따스한 온기. 서연의 작은 손이 노쇠한 근육을 따라 미끄러졌다. 그곳엔 한때 강인했던 흔적만이 남았다. 손끝이 그의 옛 상처를 스쳤다. 총알 자국 위로 살짝 손이 머물자 박일성은 알 수 없는 떨림으로 몸을 움찔했다. 고통 때문인지 아니면 다른 감정 때문인지 둘 다 모르는 채 그녀는 그의 깊고 느린 숨결을 느꼈다. 눈을 감은 그의 얼굴, 굳게 담은 입술, 그 순간 서연은 자신이 그 남자의 오래된 그림자를 처음으로 어루만지는 여자라는 착각에 빠졌다. 밤은 두꺼운 벨벳 장막처럼 집안을 집어삼켰다. 서연은 시아버지의 침구를 정돈했다. 그의 가슴 위로 드러난 하얀 피부는 어둠 속에서 초승달처럼 은은하게 빛났다. 추우세요. 조금. 서연의 손길이 그의 어깨를 지나 손목에 머물렀다. 희미한 맥박이 손끝에서 느껴졌다. 평소보다 긴 아주 미묘한 접촉. 그들의 거리는 이젠 머리카락과 천 숨결만큼 가까웠다. 박일성이 눈을 떠 무언가 말하려다 다시 감았다. 서연은 손을 거뒀지만 묘한 감각은 오래도록 남았다. 서연은 방으로 돌아왔지만 좀처럼 잠이 들지 않았다. 어둠 속에서 모든 소리와 움직임이 배로 커졌다. 그녀는 눈을 감으면 시아버지의 손, 약을 바를 때 목덜미를 타고 스미던 따뜻한 숨이 떠올랐다. 잊으려 해도 오히려 더 선명해지는 그 감각. 아무도 없는 곳에서 누군가의 손길을 갈망하게 만드는 밤. 한밤중 창밖에서 이상한 소리가 들렸다. 바람이 유리를 두드리는 소리일까? 아니면 누군가 눈 위를 걷는 걸까? 서연은 심장이 쿵쾅거리는 걸 느끼며 자리에서 일어났다. 온돌 곁에 누운 시아버지는 어둠에 묻혀 있었다. 그녀는 이불을 살펴보려 다가갔다. 그때 그의 손이 그녀의 손목을 움켜잡았다. 뜨겁고 힘있는 그 손, 박일성의 눈이 열렸다. 그건 더 이상 아버지의 눈빛이 아니었다. 수십 년 억눌렸던 남자의 원초적 본능이 불쑥 드러난 듯했다.
서연은 손을 뺄 용기가 나지 않았다. 짧은 순간 모든 경계가 무너졌다. 숨결과 천만 남았다. 그는 손을 놓았다. 공기 중엔 알 수 없는 짙은 기운이 맴돌았다. 서연은 조용히 방으로 돌아갔다. 심장은 여전히 크게 뛰었다. 마치 어둠 속에서 새롭게 열린 문 앞에 선 것처럼. 그 밤, 그녀는 뒤척이며 잠들지 못했다. 밖엔 여전히 눈이 내리고 낡은 집 안엔 2명의 외로운 영혼이 가장 깊은 그림자를 깨우고 있었다. 어쩌면 모든 게 무너질 그날 밤을 기다리며 첫날 밤 이후 집안의 모든 기운이 달라졌다. 서연은 시아버지의 눈길, 움직임 하나까지 달라졌음을 느꼈다. 어둠 속에서 팽팽하게 당겨진 실처럼 작은 접촉 하나가 모든 걸 무너뜨릴 것만 같았다. 그날 오후 칼바람이 마을을 뒤덮었다. 하얀 눈이 조용히 쌓이고 세상은 침묵에 잠겼다. 서연은 조용히 부엌에서 저녁을 준비했다. 칼이 도마를 두드리는 소리, 기름에 볶아지는 마늘향까지도 은근한 유혹이 담겨 있었다. 오늘은 미역국을 끓였다. 새로운 시작과 생명을 의미하는 전통 음식이었다. 식탁을 차릴 때 박일성은 온돌 옆에 앉아 있었다. 창밖을 바라보는 그의 얼굴엔 아무 말이 없었다. 저녁 식사는 말없이 흘렀지만 숟가락질 하나, 눈길 하나에도 설명할 수 없는 감정이 담겨 있었다. 서연은 자신의 숨결이 점점 무거워짐을 느꼈다. 온돌의 불길과 한데 어우러진 듯했다. 식사가 끝나자 박일성이 조용히 말했다. 서연아, 오늘 밤 아버지랑 소주 한 잔 같이 할래? 서연은 살짝 놀랐다. 시아버지와 둘이서 술을 마신 적이 없었다. 그러나 오늘 밤 그의 눈빛엔 거절할 수 없는 무언가가 있었다. 서연은 소주병을 가져와 2잔을 따랐다. 불빛이 2 사람의 얼굴을 비췄다. 늙은 얼굴과 젊은 얼굴. 둘 다 시간과 외로움에 금이가 있었다. 잔을 부딪혔다. 술기운이 코끝을 자극했고 목구멍을 타고 온몸에 번졌다. 박일성은 드물게 미소를 지으며 천천히 인생 이야기를 꺼냈다. 청춘 시절, 국경에서 총을 들던 날들, 세상에 둘도 없는 아내에 대한 추억. 알고 있니? 서연아, 추운 겨울밤엔 송긋 하나만 닿아도 살아있음을 느낄 수 있단다. 서연은 대답하지 않았다. 고개를 숙인 채 얼굴만 붉어졌다. 술 때문인지, 마음속 상상 때문인지 알 수 없었다. 밖에서 바람이 세차게 불었다. 난로불에 2 사람의 그림자가 점점 가까워졌다. 그때 박일성이 서연의 손을 가볍게 잡았다. 고맙다. 오늘 밤 함께 있어줘서. 낡은 손이 그녀의 손을 감싸쥐었다. 더 이상 부정할 수 없는 남자의 눈빛. 서연은 손을 빼지 않았다. 그 온기는 손끝에서 심장으로 번졌다. 둘은 말없이 손을 맞잡고 오래도록 앉아 있었다. 불꽃이 깜빡이며 2 마음을 흔들었다. 마지막에 서연이 자리에서 일어나 뒷정리를 하려 했을 때 박일성의 쉰 목소리가 귓가를 스쳤다. 오늘 밤은 유난히 눈이 많이 온다. 네, 아버지, 정말 많이 오네요. 그 대화는 고백처럼 가벼웠고 그날 밤 서연은 다시 새하얀 대나무 숲 속에서 모든 경계가 흐려지는 꿈을 꾸었다. 북풍이 몰아치고 싸늘한 공기와 젖은 흙냄새가 섞였다. 아침 일찍 서연은 시아버지의 건강을 살피러 방에 들어갔다. 박일성은 침대에 누워 얼굴이 평소보다 창백했고 숨소리가 거칠었다. 서연은 생강차를 끓여 조심스레 방에 들어갔다. 따뜻한 차와 오래된 양냄새가 어우러져 방 안에 퍼졌다. 그 냄새는 진하고 자극적이며 은밀한 본능을 자극하는 듯했다. 아버지, 차 드시고 몸 좀 녹이세요. 박일성은 고개를 끄덕이며 깊고 알 수 없는 눈빛으로 그녀를 바라봤다. 애원하는 듯, 유혹하는 듯한 그 시선. 서연이 상처를 소독하고 몸을 닦아줄 때 손끝이 피부 위를 지나갔다. 어떤 부분은 얼음처럼 차갑고 어떤 곳은 뜨거웠다. 양냄새, 남자의 땀, 여자의 머릿결이 작은 방 안에 가득했다. 그녀가 몸을 숙일 때마다 그의 숨결이 목덜미에 닿았다. 어느 순간 그의 손이 서연의 뺨에 닿았다.
잠깐의 접촉이었지만 그녀의 온몸에 전율이 흘렀다. 서연은 놀랐지만 뿌리치지 않았다. 그 순간이 길어지도록 조용히 받아들였다. 서로의 외로움에 대한 묵인 같았다. 그날 이후 박일성은 말수가 줄었고 멀리서 서연을 바라보는 일이 잦았다. 서연 역시 그의 시선을 피했지만 마음속엔 알 수 없는 갈망이 자라났다. 죄책감과 욕망이 동시에 몰려왔다. 점점 돌아갈 수 없는 경계로 다가가고 있다는 느낌이 들었다. 저녁이 되어도 눈이 내리고 북풍이 문틈을 파고들었다. 서연은 방에 앉아 시아버지의 눈빛을 떠올렸다. 오래 참아온 욕망이 지금은 가슴 한켠에서 무섭게 꿈틀거렸다. 이대로 가면 안 되는 걸까? 아니면 한 여자의 본능일 뿐일까? 밤이 깊어질수록 창밖의 바람소리와 두 외로운 사람의 한숨이 어둠을 가득 메웠다. 서로의 방, 서로의 비밀, 그리고 말하지 못할 갈망만이 남았다. 가끔은 달빛이 노랗게 고운 것이 아니라 핏빛처럼 검붉게 밤하늘을 가른다. 청도의 그 밤, 마을은 월식의 붉은 달에 잠겼다. 이웃들은 어릴 적부터 전해 내려온 불길한 징조, 과거의 망령이 달빛 아래 깨어난다고 속삭였다. 서연은 창문에 커튼을 들이우고 멀리 대나무 숲이 불타는 바다처럼 물든 모습을 바라봤다. 마치 모든 비밀이 밤 공기 위로 떠오를 것만 같은 기분이었다. 집 안은 적막했다. 박일성은 방 안에서 깊은 잠을 이루지 못한 채 뒤척였다. 가끔씩 무거운 한숨이 새어나왔다. 서연은 생강차를 준비해 작은 찻잔 2개에 담았다. 답답한 방을 벗어나고 싶어 찻 주전자를 들고 마루로 향했다. 그녀는 조심스럽게 방문을 두드렸다. 아버지, 마루에 나와 차 한 잔 같이 할래요? 오늘 밤 정말 멋져요. 박일성은 한참 침묵하다가 오늘 월식이지? 허스키한 목소리로 물었다. 네, 피의 달이에요. 서연은 멀리 어딘가를 바라보며 대답했다. 박일성은 두툼한 외투를 걸치고 천천히 마루로 나왔다. 둘은 나란히 앉아 핏빛으로 물든 밤하늘과 대나무를 바라봤다. 조용한 밤, 대나무 숲 사이로 스며드는 바람에 마치 이름 없는 혼령의 목소리가 섞여 있었다. 서연은 마치 자신이 아니라 바람이 속삭이듯 조용히 물었다. 아버지, 말로 할 수 없는 마음을 믿으세요. 박일성은 한참을 침묵했다. 찻잔을 조용히 내려놓고 두 손을 맞잡았다. 어떤 감정은 말로 못하니까 더 아프고 그래서 한 번만이라도 말해보고 싶지. 서연의 목구멍이 꽉 막힌 듯 했다. 혼자 긴 밤을 견뎌온 기억, 등을 어루만질 때마다 떨리던 손, 어둠 속에 서로를 바라보던 시선들이 떠올랐다. 용기를 내어 조심스레 물었다. 아버진, 살아있으면서 죽어있는 것 같은 느낌을 받은 적 있으세요? 박일성은 슬프고 체념한 듯한 미소를 지었다. 그럼? 네, 시어머니 떠난 뒤론 하루하루 조금씩 죽어가는 기분이었지. 누군가가 나를 만져줄 때만 살아있다고 느꼈다. 서연은 고개를 숙였다. 불쑥 솟구치는 동정심과 갈증, 그리고 그 어둠을 함께 메우고 싶은 욕망이 뒤섞였다. 찬바람이 머리카락을 날렸다. 그 순간 두 사람은 평소보다 훨씬 가까워진 듯했다. 숨소리, 심장 박동, 밤이 허락한 미세한 진동이 더 선명했다. 침묵이 길어졌다. 박일성은 바람에 실려오는 듯 조용히 말했다. 넌 어머니를 많이 닮았구나. 차 내리는 손길까지. 서연의 심장은 크게 뛰었다. 아버진, 어머니가 그리우세요. 박일성은 쓸쓸하게 웃었다. 그립지. 너무 그리워서. 가끔은 꿈에서 깰 때 혼자라는 걸 알게 될까봐 잠들기조차 무서울 때가 있어. 공기는 가라앉았다. 서연은 조심스럽게 그의 손 위에 손을 얹었다. 낯설고도 익숙한 촉감. 주름지고 거친 손. 오랜 겨울을 견딘 낡은 담요처럼 다정했다. 어둠 속엔 따스한 숨결과 심장 소리뿐. 서연은 긴 한숨과 함께 조용히 물었다. 아버지는 가끔 제가 제 자신이 두려울 때 미워하시나요? 박일성은 고개를 저으며 손을 꼭 잡았다. 누구에게나 그림자가 있단다.
다만 그걸 바라볼 용기가 있느냐의 차이야. 둘은 오랫동안 말없이 앉아 있었다. 붉은 달빛이 대나무를 타고 들어와 과거와 현재가 엉켜 뒤틀린 그림자를 두 얼굴 위에 그렸다. 갑자기 안방에서 작은 소리가 들렸다. 바람일 수도 혹은 다시 일어나는 기억의 소리일 수도 있었다. 서연은 조용히 일어나 머리를 매만졌다. 전 먼저 방에 들어갈게요. 아버지, 술은 그만 드세요. 감기 드실라요? 박일성은 손을 놓지 않고 조금 더 잡아당겼다. 두 영혼이 완전히 떨어지지 않으려는 마지막 접점. 서연아, 고맙다. 오랜만에 남자로서 살아있는 기분을 느끼게 해줘서. 그 말은 속삭임이었지만 서연의 가슴엔 벼락처럼 울렸다. 그녀는 조용히 방으로 들어가 문을 닫고 차가운 문에 기대어 심장소리에 귀 기울였다. 월식의 밤이 흐르고 두 외로운 영혼은 말하지 못한 고백과 커져가는 비밀을 품은 채 붉은 달 아래 서로를 그리워했다. 추석이 되자 마을 곳곳엔 풍성한 한가위 준비로 분주한 손길과 웃음소리가 가득했다. 그러나 박가의 작은 집은 여전히 고요하고 마치 세상 밖의 환희와 단절된 섬 같았다. 서연은 새벽부터 일어나 쌀을 씻고 야채를 다듬었다. 돔에 야채를 써는 소리, 물에 찹쌀을 헹구는 촉감이 왠지 낯설었다. 집에서 보내는 추석이지만 올해는 남편도 없고 시아버지와 단둘이라 더욱 쓸쓸했다. 추석은 원래 가족이 모이는 날이건만 이 집엔 2명의 고요한 그림자만 남았다. 서연은 정성껏 송편을 빚었다. 초록색, 흰색, 분홍색 송편이 하나둘 쟁반 위에 쌓였다. 팥과 깨, 콩에 달콤한 속이 숨어 있었고 그녀는 그 속에 자신만의 감정을 함께 채워 넣는 것 같았다. 미역국도 끓이고 불고기도 준비했다. 따뜻한 김이 피어올랐지만 서연의 가슴은 왠지 더 추워졌다. 이 음식들도 어쩌면 겉은 말랑하고 달콤해도 속에는 쉬 꺼내놓을 수 없는 감정이 숨겨진 것일까. 점심 무렵 상이 차려졌다. 딱 2벌의 젓가락과 숟가락 그리고 작은 소주병이 식탁 한가운데에 놓여 있었다. 박일성은 조용히 앉아 희끗한 머리칼이 이마를 덮었다. 한동안 식탁을 바라보다 수고 많았다. 작은 목소리로 말했다. 서연은 조용히 미소 지었다. 아무도 남편의 부재를 언급하지 않았다. 아무도 슬픔을 입 밖에 내지 않았다. 그러나 모든 눈길과 손끝에는 말로 다 할 수 없는 그리움이 배어 있었다. 두 사람은 침묵 속에서 식사를 시작했다. 서연은 조심스레 고기를 집어 시아버지 그릇에 올려주었다. 손끝이 그의 손에 닿는 순간 작은 전기가 몸을 스쳤다. 박일성은 손을 빼지 않았고 예전보다 다정한 눈길로 그녀를 바라봤다. 마치 조용한 격려처럼 밖에는 가을 햇살과 낙엽이 가득했지만 집 안은 정적만이 가득했다. 그릇 부딪히는 소리, 소주가 잔에 따라지는 소리만 들렸다. 식사 후 두 사람은 잠시 마주 앉았다. 서연은 조심스레 소주를 따랐다. 잔을 잡으며 박일성의 눈을 바라보았다. 이번 추석 너무 조용하네요. 아버지, 마치 깨지기 쉬운 유리잔을 들듯 속삭였다. 박일성은 쓸쓸히 웃으며 잔을 들어 그녀의 잔에 살짝 부딪혔다. 함께 앉아줄 사람만 있어도 다행이지. 작은 술잔에서 쓴맛과 매운맛이 퍼졌다. 알코올이 온몸에 스며들며 오래된 감정의 먼지를 털어냈다. 박일성의 눈엔 말하지 못한 갈망이 비쳤다. 서연도 그 감정을 숨기지 못하고 굳게 담은 입술로 조용히 마음을 감췄다. 추석의 밤이 조용히 내렸다. 서연은 주방에서 정리하며 노란 불빛에 자신의 그림자를 바라봤다. 홀로이고 그러나 이전보다 조금 더 단단해진 자신의 모습. 방에 들어가 창밖 낙엽 가득한 마당을 내려다봤다. 오늘 하루의 작은 접촉, 눈길, 한숨, 모든 것이 이제껏 쌓여온 마음의 금을 하나 더 새긴 것만 같았다. 찬바람이 다시 불어오고 마을 어디선가 들려오는 아이들의 웃음소리가 먼 메아리처럼 퍼졌다. 그러나 이 집엔 두 영혼만이 서로의 심장 소리에 귀 기울이며 말로도 음식으로도 채울 수 없는 빈 공간을 마주했다. 그날 밤 서연은 이불을 꼭 끌어안고 누웠다.
건너방에서 들려오는 시아버지의 뒤척임 소리. 가슴속엔 복잡한 감정이 소용돌이쳤다. 오늘 밤 꿈속에도 작은 불씨처럼 번지는 접촉. 그리움과 갈망이 깊은 어둠 속에서 자라날 것을 알면서도 그저 조용히 눈을 감았다. 그 밤, 국경 마을엔 거센 폭풍이 몰아쳤다. 빗방울이 기와 지붕을 두드리고 바람이 창문 틈을 파고들었다. 어둠과 정막 사이를 비집고 들어온 폭풍은 집안을 불안하게 흔들었다. 정전이 시작된 뒤로 집안엔 촛불만 어른거렸다. 흔들리는 불빛 아래 서연의 마음은 밤보다 더 불안하게 떨렸다. 서연은 부엌에서 숯불을 살리려고 애썼다. 바깥의 빗줄기는 벽을 세차게 때렸고 창틀은 요란하게 흔들렸다. 집 안 구석구석이 무언가 터질 듯 팽팽해졌다. 시아버지의 방문은 반쯤 열려 있었다. 그곳에서 새어나오는 희미한 빛, 오랜 기다림 끝에 닿은 침묵의 무게가 그녀를 불렀다. 저녁은 소박했다. 죽과 무김치, 그저 그것뿐. 박일성은 난로가에 앉아 깊은 한숨을 쉬었다. 촛불 아래 그의 주름진 얼굴엔 그리움과 외로움이 드리워졌다. 밖의 비바람이 심하구나. 서연은 창문을 바라보며 중얼거렸다. 박일성은 조용히 고개를 끄덕였다. 그 침묵엔 많은 이야기가 담겨 있었다. 깊은 밤, 폭풍은 더 거세졌다. 마을 전체가 칠흑 같은 어둠에 잠겼다. 서연은 이불을 들고 시아버지 방 앞에 섰다. 문은 닫히지 않고 반쯤 열려 있었다. 방 안에선 촛불 그림자가 두 몸이 엉켜 춤추는 듯 흔들렸다. 그녀는 조심스레 노크했다. 아버지, 주무세요. 박일성은 힘겹게 돌아 누우며 아니, 바람소리에 잠이 오질 않는구나. 낮은 목소리로 대답했다. 서연은 조심스레 방에 들어가 이불을 내려놓았다. 방 안엔 빗물, 젖은 나무 냄새, 그리고 사람의 온기가 섞여 낯선 향기가 퍼졌다. 박일성은 위솥 단추를 풀어 창백한 가슴과 오래된 흉터를 드러냈다. 그 순간 박일성의 눈길이 서연을 집어삼킬 듯 뜨거웠다. 무섭지 않니? 그의 쉰 목소리가 방 안에 울렸다. 서연은 고개를 저었다. 자신이 소용돌이에 휩쓸려 들어가는 듯했다. 옳고 그름을 따질 틈도 없이 강렬하고 위험한 감정이 모든 걸 삼켜버릴 듯 했다. 박일성은 서연의 손을 오래도록 잡았다. 그 손길에서 전해지는 온기는 너무나 강렬해 도저히 뿌리칠 수 없었다. 촛불은 그의 얼굴을 비추고 그 눈빛엔 더 이상 어떤 거리낌도 없었다. 밖에선 바람이 울부짖었다. 방 안은 오직 두 사람의 거친 숨결과 심장 소리만이 가득했다. 박일성은 서연의 턱을 조심스레 들어올렸다. 간절함과 갈망이 뒤섞인 눈빛으로 말했다. 한 번 열리는 문은 다시 닫힐 수 없단다. 서연아. 서연은 아무 대답도 하지 않았다. 오직 그의 숨결과 손끝의 떨림, 자신의 심장이 두근거리는 소리만이 존재했다. 그의 손이 뺨을 쓰다듬었다. 목덜미에 닿을 때 더 이상 우연이 아니었다. 서연은 눈을 감고 자신을 감정의 파도에 맡겼다. 밖에선 폭풍이 휘몰아쳤고 작은 방 안에선 두 영혼이 서로에게 기댔다. 박일성은 서연을 꼭 안았다. 서연은 흐르는 눈물을 막지 않았다. 그것이 행복인지 죄책감인지 아니면 오랫동안 기다린 안도의 눈물인지 알 수 없었다. 둘은 말없이 서로의 온기와 심장소리, 폭풍과 함께 그 밤을 버텼다. 문은 여전히 열려 있었고 촛불은 흔들렸다. 밖에선 폭풍이 소리쳤다. 하지만 이 방 안에는 새로운 세계가 열렸다. 선과 악의 경계, 모든 옳고 그름은 사라지고 두 약한 존재만이 서로를 안고 있었다. 밤이 깊어 서연은 자신의 방으로 돌아왔다. 거울 앞에 선 그녀의 얼굴은 더 이상 순한 며느리의 얼굴이 아니었다. 깊고 강렬한 생명의 빛이 눈동자에 번졌다. 밖의 폭풍은 차츰 잦아들었지만 그 밤 열린 문이 남긴 여운은 오래도록 두 영혼을 감쌌다. 폭풍이 지나가고 하늘은 더욱 차가워졌다. 아침 햇살은 희미하게 창문을 타고 들어왔고 방 안에는 어젯밤의 숨결과 묵직한 나무 냄새가 남아 있었다. 서연은 꿈에서 깬 듯 현실인지 환상인지 모를 감각에 젖어 있었다.
그녀의 몸엔 아직도 다정한 손길, 뜨거운 숨결, 남편이 아닌 한 남자의 온기가 남아 있었다. 박일성은 이른 아침부터 벽난로에 불을 피웠다. 그의 얼굴엔 세월의 무게와 어제 밤의 해방감, 그리고 미묘한 죄책감이 함께 깃들어 있었다. 서연은 조용히 부엌에 내려왔지만 둘 사이의 공기는 이전과 전혀 달랐다. 더 이상 거짓말도 변명도 필요하지 않았다. 그날 하루는 고요하게 흘렀다. 저녁 무렵 박일성은 조용히 말했다. 서연아, 이리 와서 아버지랑 벽난로에 좀 앉아 있을래? 그녀는 조심스럽게 옆에 앉았다. 얇은 담요가 무릎을 덮었고 손이 그의 손 가까이에 놓였다. 작은 불길이 두 사람의 그림자를 벽에 드리웠다. 서로 스며드는 두 개의 흐름처럼. 박일성은 천천히 입을 열었다. 몇 년 만에 다시 살아있음을 느꼈단다. 한동안 숨을 고른 뒤 외로움이란 게 가장 무서운 거야. 사람은 전쟁도, 가난도 이겨낼 수 있지만 외로움은 매일 조금씩 죽여버리지. 서연은 조용히 들었다. 손끝이 떨렸다. 그의 손을 잡고 싶었지만 망설였다. 어머니 돌아가신 후 나는 내 마음이 돌이 된 줄 알았다. 그런데 네가 집에 들어오고 아침마다 사람의 숨결이, 부엌에 온기가 돌자 차라리 잊으려 했던 그리움이 오히려 더 커졌지. 가끔은 내 자신이 미웠다. 하지만 결국 우린 그냥 사람일 뿐이란 걸 깨달았다. 서연은 살짝 그의 어깨에 기대었다. 좁은 방 안에선 심장소리, 숨소리, 불꽃 소리만이 존재했다. 박일성은 그녀의 어깨에 손을 올렸다. 그 손길엔 보호와 갈망이 함께 담겨 있었다. 무섭지 않니? 서연은 고개를 저었다. 아니요. 오히려 내일이 아무 일도 없던 것처럼 변할까봐 그게 더 두려워요. 박일성은 쓸쓸히 미소 지었다. 없던 일이 되는 건 없어. 이 밤이 남기고 간 건 영원히 우리 마음에 남겠지. 둘은 말없이 담요 아래에서 손을 꼭 잡았다. 밖에선 바람이 울었고 방 안엔 오직 온기와 말하지 못한 속삭임만 가득했다. 서연아, 그는 낮게 말했다. 만약 모든 얽매임이 없었다면 넌 어떻게 했을 것 같니? 서연은 떨리는 목소리로 웃으며 말했다. 수없이 생각해 봤어요. 하지만 우린 모두 누군가를, 어떤 가치를 지키기 위해 살아가잖아요. 박일성은 그녀를 가만히 안았다. 두 사람은 오래도록 말없이 포옹했다. 그의 눈에 불꽃이 비쳤다. 늙은 욕망, 사랑, 두려움과 체념까지도. 한참 후 그는 그녀의 이마에 입을 맞췄다. 그 키스는 오랜 상처 위에 남긴 작은 위로이자 모든 말 못한 고백의 끝이었다. 서연은 그를 올려다봤다. 두 사람의 눈길이 맞닿는 순간 더 이상 돌아갈 수 없는 선을 넘었다는 걸 둘 다 알았다. 그 밤 둘은 벽난로 옆에 늦도록 앉아 있었다. 달빛이 들고 두 그림자는 하나처럼 엉켰다. 경계도, 죄책감도, 진짜 사랑도 모두 흐려졌다. 방으로 돌아온 서연은 이제 모든 것이 바뀌리란 걸 알았다. 하지만 꿈결 속에서도 아래층 벽난로에 타닥이는 소리와 막 살아나는 자신의 심장 소리가 귓가를 떠나지 않았다. 국경의 작은 집. 그 아침은 여전히 얼어붙은 공기와 침묵 속에서 시작됐다. 긴 밤이 모든 바람을 멈춘 듯 집안엔 오직 잊을 수 없는 속삭임과 그림자만 남아 있었다. 아침 해는 느릿하게 솟았고 하늘엔 짙은 구름이 깔려 있었다. 서연은 깊은 잠에서 늦게 깨어났다. 아직도 마음속엔 마지막 폭풍이 지나간 듯한 혼란이 남아 있었다. 벽난로에서 나는 작은 소리, 따뜻한 죽 냄새, 박일성의 규칙적인 발걸음. 모든 것이 평온해 보였지만 이제 그 평온함은 더 이상 어제의 것과 같지 않았다. 서연은 부엌으로 내려갔다. 박일성과 마주친 그의 눈엔 어딘가 달라진 평온함이 비쳤다. 모든 것을 받아들인 이의 슬픔과 돌이킬 수 없는 사람의 침묵이 뒤섞여 있었다. 두 사람은 말없이 나란히 앉아 차를 마셨다. 박일성은 떨리는 손으로 잔을 들었다. 이런 밤이 계속되면 난 다시는 일어날 수 없을 거라 생각했지. 하지만 오늘 아침 오히려 마음이 한결 가볍구나. 서연은 미소 지었지만
마음 깊은 곳에선 죄책감과 쾌락이 숨길 수 없는 파도처럼 소용돌이쳤다. 그때 밖에서 거센 노크 소리가 울렸다. 거친 남자의 목소리가 들렸다. 서연아, 문 좀 열어. 나 왔어. 집 안의 공기가 차갑게 얼어붙었다. 서연은 얼어붙은 차에 일어섰다. 문이 열리자 박재현, 그녀의 남편이 초췌한 얼굴로 들어왔다. 오랜 군 근무의 흔적이 깃든 얼굴. 놀란 눈빛으로 아버지와 아내가 마주 앉아있는 풍경을 바라봤다. 재현은 가방을 내려놓고 억지로 침착하게 말했다. 무슨 일이야? 왜 아무도 내가 돌아온다고 얘기 안 했어? 정적이 흘렀다. 박일성은 찻잔을 내려놓고 조용히 일어섰다. 아직도 네가 올 줄 몰랐지. 그냥 둘이서 이야기나 하면서 밤을 보낸 것뿐이다. 재현은 아내와 아버지를 번갈아 바라보았다. 의심과 당혹스러움이 스쳐갔지만 아무도 더 이상 아무 말도 하지 못했다. 얇은 하얀 커튼이 부엌과 방을 가로지르고 있었고 그 위엔 두 사람의 그림자가 어둡고 길게 드리워졌다. 서연은 자신만의 세계가 무너지는 소리를 들었다. 방으로 들어가 떨리는 손으로 커튼을 잡았다. 그러나 그 뒤엔 지난 밤들의 잔향이 아직도 차가운 안개처럼 맴돌았다. 재현은 짐을 정리한 뒤 아내를 조용히 바라보았다. 혼란과 상처로 가득 찬 눈. 할 말 없어 서연은 입술을 깨물고 눈물이 맺혔지만 아무 말도 할 수 없었다. 그녀는 아버지 쪽을 바라봤다. 박일성은 조용히 눈을 감았다. 자신을 스스로 단죄하는 자의 표정이었다. 마침내 박일성이 힘겹게 입을 열었다. 재현아, 이 세상엔 차라리 알지 않는 게 나은 진실도 있다. 너희 모두를 위해 여기서 멈추는 게 좋다. 재현은 말없이 방을 나갔다. 집안엔 누구도 메울 수 없는 공허함만 남았다. 서연은 하얀 커튼 옆에 주저앉았다. 그 커튼은 수년간 비밀을 감췄지만 이제는 과거와 현재를 가르는 최후의 경계가 되었다. 밖엔 다시 눈이 소리 없이 내리기 시작했다. 집 안엔 한숨과 조용한 발걸음, 그리고 서로의 상처만이 남았다. 이렇게 마지막 밤엔 아침이 없었다. 하얀 커튼 뒤에 비밀과 죄, 그리고 두 영혼의 뜨거운 밤이 영원히 봉인됐다.